দেখ বন্ধু, তোর লগে আমার যতখান মায়া, ইলা আর কুনু বন্ধুর লগে ইলা মায়া নাই। আর আমার বাড়িত আমার থাকি তোরে বেশি ভালা পায়। চল আইজ আমার বাড়িত তোরে লইয়া যাইতাম। দেখ বন্ধু, তুই আমার বাড়িত গিয়া খালি আমার ইজ্জত খানতা যাবাইস না। তোরে যেলা আমি বিশ্বাস করি, ওলা বিশ্বাস ওখান রাখিস। তোরে আমার বাড়িত ওলা বিশ্বাস করইন কিন্তু। চল। রাইত ফুয়াইতে গুলামর বাচ্চা শুরু দিলাইছে রে। আইজ আর কেগুরে লইয়া গেছে। আসসালামু আলাইকুম। সালাম মারাইতে হয় না। বাউটার বাউটাইন। রাইত ফুয়াইছে আর অগুর ঘরো কত বিল, হগুর ঘরো কত বিল, কাম ধান্দার কিচ্ছু নাই। যেলা আমার অগু বাউটা, ওলা হগু বাউটা। ও তো গুফর উড়া করিয়া তুই নাস্তা টুরকি জানা কর যাবাই গুলো এখন আমার মুখো করি নিয়া ফালাইতা। বন্ধু, তুই ব, ইখান আমার বাবার রুম, হি? আমি আইয়ার, কিচ্ছু লালালালি করিস না আবার, হি? দেখো তো না সালাম দিছুন কিলা গুদগাদ কররা, সালামর আলেকু লইছুন না। আমি চা লই আই, হি? ও মাই, কিতা অইছে? আমার বন্ধু আইছে, চা এক কাপ বানাইয়া দেও না। বন্ধু কানো? ও বাবার কোঠাত বইয়া আইছি। তুই করে তুই যাইলে না। যদি কুনু সামান এদিক সেদিক অয়, তোর বাপে চৌদ্দ গুষ্টি এক করিলিবা আমার। ও মাই, আমার ই বন্ধু ইগু ইলা নায় রে গো, ইগু বউত ভালা। দেখছো না নি আমি ছোটর থাকি ইগুর লগে ঘুরিয়ার। বিষয় ও ওটা কই যাইন। বাই চান্সর কুনু লাইসেন্স আছে নি? যদি কুনু সামান এদিক সেদিক করিলে তে তোর বাপে মরে রে হুতাই বেড়াই। যাও মাই, আস্তে মাতো না, আমার যদি বন্ধু ইগু হুনে তে আমার ইজ্জত রইবো। কিছু লাগিলে তে আমার ইজ্জত রইবো। যাও মাই, তুমি ইতে কিতা মাতো? ইগু আমার ভালা বন্ধু, যাও তুমি চা বানাইয়া আনো গি, যাও। যাও ভাই। लेकिन ये साला कर क्या रहा है यहाँ पे? কিতা রে বন্ধু, কানো হারলে তুমি? না, ও মাইয়ে চা লইয়া আইলা। ও আচ্ছা। চাচি, ওলাম কিতা মাতিতরা? মাইয়ে কইরা তোর বন্ধু ইগু আগে আইতো, এখন আর আয় না। ও তা মাতিরা। ও আচ্ছা। তারার এগু মায়া আছে না তো। ও, ও। ও আচ্ছা। এখন চা বানাইয়া আনরা। শকিলা, শকিলা গো। ও শকিলা। ধরো গো মাই, চা গুন দিও, তোমার ভাইর বন্ধু আইছে ঘরো। আর আমার টিউশন ফিস দিতাম, স্যারে খালি ফোন মাররা, বাবারে কইছলায় নি? না, তোর বাপরে কইছি না, তোর বাপরে কইছ চা গুন দিও না, বারে খানো আছুন গিয়া, কইছ টিউশন ফিস। ভাই, ও ভাই, চা নে ভাইয়া। এই, তুই ঘরর ভিতরে আইতে পাররে না নি? ইগু তোর ভাই মনে কর, ঘরর ভিতরে আয়। কিলা রে মাই, তাই ফাঁসিল বারে থাকি, চা নে ভাইয়া। আইনা দিলে কিতা অয়? ওগুরে বলে ভাই মনে করতাম। লুচ্চা সুরুল লাগাইতে কথা। খানি চোখে তার কিলা মর ভাই। বাবা, ও বাবা। কিতা অইছে? বাবা, আমার টিউশনর ফিস। স্যারে খালি ফোন মাররা। আমি বিপদে পড়ছি নি? দুদিন বাদে তুমরার টিউশনর ফিস, পরীক্ষার ফিস, ও খাতা লইতাম, ও কলম লইতাম। তুমরা ওটা পড়িতায় না, তুমরা বাদ দিলাও। আমি পয়সা দিতে দিতে একদম অপারগ অইয়া আছি। দেও না বাবা। কইলে হুনস না নি? হো, আমার হিতানোর সিফাত আছে, যা, লইয়া যা পয়সা। ভাই, ও বাবার হিতানোর তলে পয়সা কুন্তা, কুন্তা দে। দে, দে, সাইডে পার্টনার, অনো পয়সা আছে। নাই। পয়সা নাই, বাবারে গিয়া কইস নাই পয়সা। আচ্ছা। বাবা, খানো পয়সা নাই। ওই বেটি, খানার খানা, হিতানোর তলে দেখোস না গিয়া। দেখছি, হিতানোর তলে নাই। তোমার তাহলে মুখো তুলিয়া দিমু। ডাল হাবি চলবো রে, খালি খাইতে, খালি খাইতে। বেদিশার, বেদিশা অকল। লাগে তুমি গিয়া দেখো। পয়সা এখন টান টান তোকে দেওয়া লাগে। খালি খাওয়া আছে নিশ্চয় না, কিচ্ছু না। এই, পয়সা এখন খানো রে? ও পয়সা নিছস নি তুই? মাইয়ে মনে হয় নিছুন। মাইয়ে নিছুন? আধা ঘন্টা ঘন্টা তুই দেওয়া। তোর মা খানো? এই বিবি, ওই সোনাই বিবি। কিতা অইছে? খালি চিল্লাও কিতা? চিল্লাই আনি আমি। বালিশর সিফাত তুই পয়সা নিছত নি? না। না কইস না, বালা করি ক। পয়সা আমি কিতা করতাম? পয়সা আমি যাইতো কেন? আমি কিতা জানি তোমার পয়সা? আমি কিতা জানি নি? পয়সা বারনি লাগবো, মাত্র আধা ঘন্টা অইছে পয়সা থইয়া দেওয়ার। তে তো বার করো, কিলা বার করতায়? আমার লাগি কে করে কিতা? তে তো ঠিক আছে, তোর পরে ডাক দে। বসন, তোর বাপরে কিরা ভাই দে? বন্ধু, আমারে ডাকিরে, আমি আইয়ার, তুই ব। কিতা অইছে আব্বা? কিতা অইছে নি? হাছা মাতিলা, পয়সা তুই নিছত নি? না। নিছত না তো? না, না, আমি পয়সা আনছি না। তে তো তোর লগর নিছি পয়সা। পয়সা আইজকুর দিন কুরবিতে বারানি লাগবো। কিতা মাতো আব্বা, ইতার খানদান বালা, ইতা খানদানি বালা মানুষ। তুই আর আমার খানদান দেখাইছ না। খানদান দেখাইছ না, আমার মুখ উছলাইছ না, জুরে জুরে চিল্লাই। বাবা, ইতা তুমি কিতা মাতো? আমার বন্ধু যদি ইতা হুনে, তে আমার ইজ্জত রইবো না। বন্ধু মারাউনির ফুয়া, তে তো আমি কে জিকাই নিব তারে। না, না, বাবা, তুমি ইতা করিও না, বুবু তারারে জিকাও না, নাইলে ভাই তারারে জিকাও। ও মাইরে, মনে হয় ধরা খাইলিছি। ডাক দে, কুন্তারে ডাক দে, যা কুন্তারে আনগি যা তুই যা। ওই, চাউল ফলাইগুন আছে নি ঘরো? চাউল ফলাইগুন আনগি যা। কিতা করতাম, বাগি যিতাম না কিতা? বাগি গেলে তো চুরও কইবা। আর আমার ফারু খাপা ওর না বন্ধ। ও, আইছইন আব্বা। কিতা অইছে বাবা? হিতানোর সিফাত পয়সা নিছত নি তুই? আমি কিতা লাগি দিতাম? নিছ না তো? না। তুই নিছত নি রে? না আব্বা, কসম। নিছ না? না, নিছি না। ওই, তোর মারে গিয়া আনগি যা। আর তুই তোর বন্ধুরে ডাক দে গি যা। যাও, আনো গি যাও। ইনো মুখ মুড়াই চাই রইতো না আমার বাড়ি। ওই নো তোমার চাউল ফড়া। বন্ধু, তোরে এখান কথা কইতাম বে। আমরার ঘর তাইন টেকা চুরি অই গেছে। আর অনো চাউল ফড়া খাবাইরা, তুরা চলাস না, চাউল ফড়া খাইয়া আই। তে চাউল ফড়া আমি কিতার লাগি খাইতাম? বন্ধু, বাবারে বুঝানি যায় না রে বা, আস না। আমি তো জানি তুই টেকা চুরি করতে না। তবে তানে বুঝানি যায় না, তুরা খাইলিবে আয়। দেখ বন্ধু, তোর কিতা আমার উপরে কিতা এক জরাও নাই নি বিশ্বাস? তোর উপরে তো আমার বিশ্বাস আছে, আমার বাফেন্দরে বা বুঝানি যায় না। আমি তো জানি তুই চুরি করতে না, মাত্র দুই দানা চাউল খাইবে। চল রে বা। দেখ বন্ধু, তুই কিন্তু আমারে কিন্তু অপমান কররে। আচ্ছা, খারাপ পাইস না রে বা, আমি জানি আর তুই খারাপ পাইবে, চল রে বা। ইগু মরি গেছে না কিতা গিয়া? খানা রে! অখন চাউল ফড়া আছে, অখন সারায় খাও। যে চুরি করছো তার দাঁতে মুখে লাগবো। আব্বা, খাওয়াইতে না কিতা? ও। ইগুন খাওয়াই না, ইগুন তো ডেট গেছে গি। মোল্লা 3 দিন করে ডেট দিয়া দিছে। 3 দিন করে ডেট নি মাত্র? ও, ইগুন তো কাম অইতো না। ওই, তোর বন্ধুরে লইয়া যা, মোল্লার বাড়িত গিয়া চাউল ফড়া লইয়া যা। আর আরজি দিয়া আইছো না। এটা আরজিত নাম উঠিব, দেখে নিছে ওগুর। চাউল ফড়া লাগতো না, যা। ও, ঠিক আছে, আচ্ছা, চাচা, আমি লগে যাইমু। চল বন্ধু। এই, আমার পুরা ডাউট মারের ও হুরুতা গেছে, ওগে চুরি করছে। ওই বন্ধু, তুই ওটা কবিরাজ উবিরাজ ওটা বিশ্বাস করস নি? তাইরে আমার এক জরাও বিশ্বাস নাই। আমি ওরে ইতা বিশ্বাস করি না, ইতাও খালি বাবায় খুয়াই যায় আর নাইলে আমার লাখান বেটা গেল না। আচরিত ঘটনা রে বন্ধু, জিন্দেগিত আমরার বাড়িত থাকি ইলা টেকা চুরি অইছে না, ও আইজ পয়লা চুরি অইছে। আর অইছে এরেও এদিন অইছে, যেদিন তুই আইছস। বেকার তুই শর্মিন্দা অইরে। চুরি তো করছি আমি, কবিরাজর বাপেও ধরতে। ওই বন্ধু, আমি পেশাব করি, তুমি আস্তে আস্তে আটো। আচ্ছা, আচ্ছা, যাও। আমি যেন এলকো বর্তমানে যেন তুমার লগে আমি ফোনো মাতিয়ার, বন্ধ বইয়া মাতিয়ার। কুনু কিছু দেখি না। জান, ও ভাই, আমি 1 মিনিট বাদে ফোন মারিয়ার। আল্লাহ, দুই পয়সা এগুন অনো মাঝে লুকাইয়া থইয়া যাই, যুদিন ধরা খাই, ইজ্জত পাংচার অইছে গো ডাইরেক্ট। ও না থাকো, বাদে যাই না। ইগু ইনো কিতা থইলো? মনে হয় শিকার লাগি গেছে। ইগু ইনো কিতা থইয়া গেল? না, আমি গেছে গিয়া। ও মাই, কত পয়সা? রিচার্জর পয়সা অই গেছে। ফোন মারিয়া কই, তোর রিচার্জর পয়সা অই গেছে। ও বন্ধু, কবিরাজর বাড়ি আই অইছে। ও ওখান কবিরাজর বাড়ি। ও কবিরাজ চাচা, কবিরাজ চাচা। ওই কেগুরে কবিরাজ, কবিরাজ চিল্লায়? না চাচা, এগু আরজি দিবার লাগি আইছলাম। কিতার আরজি বেটা? না, ঘর থাকি টেকা চুরি অই গেছে। টেকা চুরি অই গেছে? ও। দূর বেটা, ইতা কিবা হুরুতায় নিছইন গিয়া মিঠাই উঠাই খাইতা করি। 3000 টেকা চুরি অইছে। 3000 নি? না, তে তো হুরুতায় নায়। তা আরজি দিতে নু থুড়া খরচ লাগবো, আনছো নি খরচ? ওই খরচ দিয়া দিছে। আচ্ছা, তে আও। আও, অনো বও। ওই, খানে বে, আমার আরজি দেওয়ার আয়না ওখান আর গুয়া দুগু আর পানি একটা বানিয়া দে চাই তুলা। এগু আরজি দিতাম। তুমরা ইখান মুখ চাও কিরে? ইখান মুখ চাওয়ার আয় না। তুমরা তো আমার সব নষ্ট করি ফালাই দিবা। পাতলা ফুয়াইন্তর আরজি আমি দিতামও চাই না ওটার লাগি। তুমরা তো সেন্নাত করিয়া ইয়া মুখ দেখিল্লা ইখানো। আর তুমি ইনো লেফটা গালি দিয়া বইরিলা কি? আমারে দেখো তুমি। দেখো। আরজি দেওয়া দেখা। দেই বেটা, ধর অখন। হেই! কি করে? ওই, ইগু কি করে আঘাত আঘাত করে? বন্ধু, ইতা কইস না। সুন্দর করি ধর। তুমি হামাই যাও, হামাই যাও, ওখানের ভিতরে। ওই বেটা, দিতাম না আর। কি করে? আচ্ছা রে ভাই, ইটা ভুল অই গেছে। ওই বন্ধু, তুই ইতা করিস না রে। ওই, কেন আমার মুখ দেখা না, না। পয়সা কত? 3000। একটা ফুলর নাম কও। পদুম। ওই বেটা, বালা এগু ফুলর নাম। গোলাপ ফুল। এগু ফলর নাম কও। ওই, কিতা কইতা? কলা কও, কলা, কলা। কলা। ও, ওই বন্ধু, কবিরাজ আমার বাড়িতে। এই, তোর কিতা হে? হে নি, আমার বন্ধু। বন্ধু? হ্যাঁ। কিচ্ছু বুঝি না। আমার আরজিত ইগুর বন্ধুর ফটো দেখায় কিতা লাগি? মন্ত্র উল্টা উল্টা পড়িয়ার নি না কিতা? না কাণ্ডকারী ওগু। তুমরা থুড়া দম লও, আমি থুড়া আরজির সামান লই যাই। ও, ওই বন্ধু, কবিরাজ ইগুর উপরে আমার পুরা ডাউট ডাউট লাগের। ইগে কুনতা পারে না। কিতা কইছে? খালি দেখি তোর ভাই। ও তো, আমার বায়দি খালি চায়, আমার পুরা ফুল ডাউট লাগে। ওই বগলাতুন, ও বগলাতুন, ওই তোর আরজি দেওয়ার মন্ত্র ইগু মনো আছে নি? অয়, অয়, অয়। ওগু তো একবার কস। ওই ঠিক আছে তো মন্ত্র। তে আমার ইনু উল্টা দেখায় কিরে? খালি ওগুর বন্ধু ওগুরে দেখার। আচ্ছা দমলো, কিতা উল্টা পাল্টা দেখি। আমি তো কই আমার ভুল অইলো না কিতা। কিতা চাচা, কিচ্ছু দেখি কও। কইমু বেটা, দে, আর একবার গেলাসখানতা ধর। দে বেটা, তুলা ভাই, তোর লগে মাত আছে। ভাইয়া। ওই বেটা, ইগু তোর কিতা? ইগু আমার বন্ধু। ওই বেটা, পয়সা ও ওগে চুরি করছে। ও মাই রে মাই। কবিরাজ চাচা, ইটা আমি জিন্দেগিত বিশ্বাস করতাম না। ইগু আমার বহুত খাস পার্টনার। ওই বেটা, আমার কবিরাজি কুনুদিন ফেল অইছে না। আমি পয়লা মন্ত্র পড়ছি, তার ফটো দেখায় আয়নাত। বাদে আমি মনো করছি মন্ত্র উল্টা পড়ছি। আমি গিয়া আমার বউর গেছ থাকি আবার মন্ত্র ওগু হিকিয়া আইয়া আবার ইয়ে করছি। আবার তার ফটো দেখা। খানো পয়সা লুকাইয়া থুইছে, সব দেখা। ইগি আমার বিশ্বাসো অলা আঘাত দিল নি। তুই খালি আমার লগে আয়, দেখবে হে তারে ধরি কিলা। তুই আমারে সাপোর্ট বাড়িত আমারে বারবার কইছিল যে টেকা নিছি। ওই তো দুস্তে গুজ খাটে আও। ওই বন্ধু, চুর ধরা পড়ছে। চুর তো ধরা পড়ছে রে বন্ধু, কিন্তু আমার শরম লাগের কইতে। কবিরাজ, তুমি কও। আমি আর কিতা কইতাম? হুনো বন্ধু, তুমি তুমার বন্ধুর টেকাটা দিবে। দূর বেটা, আমি কিওর দিতাম পয়সা? ওই, দেখত নি, বন্ধু, হে বন্ধু তো, হে বেড়া লাগা না, দেখত নি? তোর যদি না বিশ্বাস অয় না, তুই লাগলে চেক কর মারি যা। ও দেখ, ও দেখ, নাই, ও দেখ, ও দেখ, নাই। ওই, পয়সা বার করিয়া দিতে নেন। আরে ভাই, আমি নিছি না। তুই নিছত না নি পয়সা? না। বাইচ্চা দম লও, ওলা বান মারমু নেন, ফুটকি বায় লাগা, তোর ফেস ফেসাইয়া রক্ত বার অইবা। আর ও বলে বেডো পড়িয়া মরবায়। শুনা ভাই, রে বাবা, আমি নিছি। ওই বন্ধু, আমি নিছি পয়সা, আমি তোরে বাকরি দিমু।